ล่าสุดพ่อภู ศรีวิไล ได้ออกมาโพสต์เคลื่อนไหวพร้อมกับป้ายบ้านใหม่ แล้วกับขอบอกขอบใจ FC แฟนคลับที่ผลักดันซุกยู้บ้านศรีวิไลและน้องธิดาลาวตลอดมา ผู้ใดเห็นแน่ สวยงามอลังการ ทักทายสบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ โอ้ย เนาะ ช่วงนี้ข้อมูลข่าวสารบ้านศรีวิไลบ่ค่อยมีพอปานใดเนาะ หาก็จะได้เห็นข่าวหนึ่งมื้อเช้า บ่มื้อเช้าแต่วานนี่แหละ พ่อภู ศรีวิไลได้ออกมาโพสต์เคลื่อนไหว ซึ่งเป็นป้ายบ้าน คันกรณีว่าเอาตัวนี้เป็นป้ายเนาะ เป็นป้ายใส่กับอันน่ะ รูปโปรไฟล์ หรือว่าเฮ็ดป้ายแบบนี้ไปห้อยอยู่นอนนาคาเฟ่ มันคงจะเป็นเอกลักษณ์ที่เฮ็ดให้ FC แฟนคลับจดจำว่าเห็นป้ายตัวนี้แล้ว มันจะต้องเป็นบ้านศรีวิไลทั้งนั้น ทีแรกเจบ่าวลาวเบิ่งแล้วก็คิดว่าแม่นดอกจำปาซั่นดอก คันถ้าว่าใส่ดอกจำปามาแทนดอกตัวนี้ ตัวนี้น่าจะเป็นดอกมะลิ ท่านผู้ชม น่าจะเป็นดอกมะลิ หรือดอกฮักจักอย่าง น่าจะเป็นดอกมะลินั่นแหละ ถ้าเอาดอกตัวนี้เปลี่ยนเป็นดอกจำปา มันจะเข้ากันได้ดีกว่านี้ อันนี้บ่หมายความว่าสิ่งที่ออกแบบมามันบ่ดีบ่งามเด้ มันงามอยู่แล้ว มันงาม แต่ถ้าเป็นดวงดอกจำปา มันจะเป็นการ เขาเอิ้นว่าเชื่อมสายสัมพันธ์นะ เชื่อมความฮักความแพง เพราะว่าพ่อภูแม่เพิ่งเป็นคนไทย น้องปาด น้องธิดาลาว เป็นคนลาว ใส่คำว่าบ้านศรีวิไลและมีดอกจำปาห้อย มันคงจะคักสวยสดงดงาม อันนี้บ่แม่นคำแนะนำ อันนี้บ่แม่นอันนั้นเด้อ อันนี้เป็นความคิดซั่นดอก แต่ว่าบ่หมายความว่าการที่ออกแบบแบบนี้มันจะบ่สวยงาม คือมันสวยงามอยู่แล้ว สวยงามจนเฮ็ดให้ข้อยออกมาเฮ็ดคลิปพุ้นละ ท่านผู้ชม FC แฟนคลับเนาะ และหลังจากนั้นพ่อภูก็โพสต์ป้ายบ้านใหม่แล้วก็พร้อมออกมาเคลื่อนไหวขอบบุญขอบคุณ FC แฟนคลับว่าแบบนี้ เดี๋ยวจะอ่านสู่ฟังกันแล้วกัน บ้านศรีวิไลขอขอบพระคุณน้ำใจพี่น้องที่ส่งเสริมสนับสนุนทุกช่องทางอย่างสุดหัวใจครับ กับงานเพลงใหม่ที่กำลังเตรียมเผยแพร่ จำปาบ่ลืมต้น บอกเล่าเรื่องราวดวงจำปา ดอกน้อยๆ ที่ปลิวตามสายลมมาตกในอ้อมกอดพี่น้องครับ ว่าซั่นเด้ ความจริงแล้วป้ายตัวนี้น่ะ เพิ่นอยากเผยแพร่ เพิ่นบอกว่าน่ะอยากเผยแพร่เพลงใหม่เนาะ ที่มีความเกี่ยวข้องกับดวงจำปาเนาะ แต่ว่ามาเบิ่งป้ายแล้วกะ มันเป็นดอกจำปาอยู่วะ บ่แม่นเด้เนาะ คันดอกจำปา จุดใจกลางมันจะบ่มีดอกย่อยๆ แบบนี้ จุดใจกลางมันจะเป็นสีแบบคือมอนไข่ ท่านผู้ชม แต่ว่าเอาละ ทุกสิ่งทุกอย่างที่เฮ็ดมานี่คือเป็นการเคลื่อนไหวล่าสุด มันเกี่ยวข้องกับเพลงใหม่ เกี่ยวข้องกับ FC แฟนคลับ เกี่ยวข้องกับน้องธิดาลาว เพราะฉะนั้นแล้วในฐานะที่เฮาเป็น FC แฟนคลับ เฮาก็บ่เว้าหยังหลาย สนับสนุนส่งเสริม เฮ็ดคลิปเฮ็ดข่าวให้คือเก่า เพื่อกระจายข่าวไปให้คนลาวอาจจะบ่ได้รับรู้ข้อมูลข่าวสารจากเพจพ่อภูเนาะ แล้วก็พี่น้องชาวไทยบางคนที่ยังบ่ได้เห็นการเคลื่อนไหวอยู่ในเพจ ก็อาจจะได้เห็นอยู่นำตามช่องทาง YouTube ต่างๆ ท่านผู้ชม FC แฟนคลับเนาะ แล้วมื้อนี้หรือว่ามื้อวานนี่บ่ คือว่าได้พาอ้ายเค ได้หอบกันไปโรงพยาบาลซั่นเด้ทุกคนเอ้ย หอบกันไปโรงพยาบาล คันผู้หนึ่งบ่เจ็บก็แม่นผู้หนึ่งเป็น เห็นบ่ล่ะ มื้อสองสามมื้อหลังนี่ก็พาน้องธิดาลาวไปปัวฟัน จะได้ไปทุกเดือนอยู่แล้ว ปัวฟอกปัวฟัน มามื้อนี้สัมผัสว่าอ้ายเค หอบอ้ายเคไปโรงพยาบาลอีกแล้ว ว่ารู้สึกปวดหัว เห็นบ่ล่ะ ทุกสิ่งทุกอย่างมันมีค่าใช้จ่าย ทุกสิ่งทุกอย่างมันต้องได้ใช้เงินใช้คำ และพ่อภู ศรีวิไลก็เป็นผู้เดียวกับแม่เพิ่งนี่นะที่ประคับประคอง อันนี้ก็ลูก อันนั้นก็น้อง คันพาเขาไปโรงพยาบาลแล้วสิมาเก็บเงินตามหลัง มันก็บ่คือ มันก็บ่แม่น แม่นบ่ล่ะ มันก็คือสิว่าบ่งาม ในฐานะที่ตนเองเป็นผู้นำ ถึงว่าจะทุกข์ยากขาดเขินเนาะ ก็บ่ให้ลูกให้เต้า บ่ให้น้องให้นุ่งลำบงลำบาก รับภาระ คิดมาแบบนี้แล้วก็เป็นตาเห็นอกเห็นใจเนาะ เป็นตาเห็นอกเห็นใจแม่เพิ่ง พ่อภู จั่งซี้แหละ คนทำความดีน่ะ สวรรค์มันค่อนข้างว่าเห็นอกเห็นใจซ่าแน่จักหน่อยหนึ่ง แต่ว่าข้อยเชื่อว่าอนาคตนี่คงจะได้ดีมีสุขหลายกว่านี้ แต่ถ้ากับคนที่บริหารแบบนายทุนแม่หั้นน่ะ เล็กๆน้อยๆก็ไล่เป็นเงินเป็นคำ ก็แบ่งปันเอากับลูกน้อง แบ่งปันเอานำลูกวง ถ้าเฮ็ดแบบนี้แม่เจริญขึ้นไวขนาด เจริญขึ้นก้าวหน้าขึ้นติ๊กๆ แต่ว่าคนที่ทำความดี สวรรค์มันค่อนข้างว่า พิสูจน์ ให้เวลาพิสูจน์ดนนะท่านผู้ชม แต่ข้อยเชื่อว่าการทำความดีเนี่ยมันดี อนาคตนี่มันจะมีสิ่งดีๆตามมา ให้พ่อภูแม่เพิ่งอดเอา เก๊าอดเก๊าเยื่อน หากสิได้ทอนคำ หากสิได้ตอนคำ ท่านผู้ชม บูฮานเพิ่นก็กล่าวไว้ บางคนนี่เฮ็ดมาได้ครึ่งหนึ่งแล้ว มาท้อใจถอย โอ้ บ่เอาแล้ว กูบ่เฮ็ดแล้ว กูเฮ็ดมาดนละ ยังบ่ได้หยังคืนมา ปล่อยถิ่มไป ผลสุดท้ายก็บ่ได้หยัง เฮ็ดมาแล้วได้ฮอดประมาณครึ่งหนึ่งนั่นแหละ อดสาเฮ็ดต่อไป พ่อภูแม่เพิ่ง ใจดีใจบุญสุนทาน เฮ็ดกับพระพุทธศาสนา เฮ็ดกับลูกกับเต้า เฮ็ดกับน้องกับนุ่ง อนาคตบ่แน่เด้ บางทีเขาโด่งดังเปรี้ยงปังทั้งสามสี่คนนี่ ครอบครัวก็จะสุขก็จะสบาย เขาก็จะบ่ลืมบุญลืมคุณ นอกจากอนาคตลูกเต้าเหล่ากามีโอกาสจะโด่งจะดังค้ำจุนครอบครัวแล้ว FC แฟนคลับทั้งใกล้และไกล เขายังเมตตาสงสารครอบครัวศรีวิไล จะเดินทางไปไสมาไสก็ยังมีผู้ซัพพอร์ต ตอนนี้อาจจะมีสองสามคน แต่ว่าอนาคตภายภาคหน้า คันถ้าเจ้าทำความดีแบบนี้ตลอดไป ดูแลเบิ่งแยงแบบบ่หวังผลตอบแทน บ่หวังผลกำไรในอนาคต FC แฟนคลับอยู่ทั่วโลกเขาเห็น เขาก็จะยื่นมือเข้ามาช่วยซัพพอร์ตสนับสนุนหลายขึ้น จากเดิมมีสองสามคน มันก็กลายเป็นสี่ห้าคน กลายเป็น 10 คน แล้วสิ่งดีๆมันจะตามมาตัวนั่นแหละ ท่านผู้ชม FC แฟนคลับเอ้ย เอา เดี๋ยวไปอ่านคำคิดเห็นเบิ่ง โอ้ย คำคิดเห็นก็ได้ หลังจากพ่อภูศรีวิไลโพสต์ภาพตัวนี้ออกมา หลายคนก็ว่า ตามติดชีวิตบ้านศรีวิไล ไม่ได้ดูวันไหนกินข้าวไม่อร่อยเลย ถ้าจะไลฟ์สด เจ้าไม่ลงข้อยก็บ่หนีไปไส ว่าซั่นเด้ โอ้ย ตั้งตารอรับชมและสนับสนุนบ้านศรีวิไล ว่าซั่นเด้ รอติดตามครับ ว่าซั่นเนาะ คนนี้บอกว่า รอชมผลงานเด้อ ว่าซั่น ผู้ต่อมาก็บอกว่า สุดยอด ว่าซั่นเด้ โอ้โห เหลือเชื่อขนาด FC แฟนคลับส่งดวงใจมาให้ สุดยอดมากครับ เยี่ยมยอดเลย ว่าซั่น หลายคนก็ส่งเป็นดวงใจ ส่งเป็นมินิฮาร์ทเข้ามาว่าพร้อมที่จะซัพพอร์ต กดไลค์ กดแชร์ กดติดตามให้ ว่าซั่นเด้ เอ้า อันนี้ก็การเคลื่อนไหวล่าสุดของครอบครัวศรีวิไล ข้อยเห็นแล้วก็เลยเอามาอ่านคลิปเฮ็ดข่าวให้ FC แฟนๆ ถ้าผู้ใดเป็น FC ศรีวิไล FC พ่อภูแม่เพิ่ง FC น้องธิดาลาว ขอความกรุณา คนละไลค์ คนละแชร์เนาะ แล้วก็กดติดตามให้ช่องเจบอลาวแน่ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สนุกแน่นอน เพลงใหม่จำปาบ่ลืมต้น สบายดี